马明终于同靓汤结婚，真系恭喜晒！喺16号，佢哋同宾客都喺 IG 上分享喜悦，胡鸿钧就分享一对新人喺舞池中央共舞，马明仲将靓汤抱起，转咗360度回旋，最后靓汤就将双手用力抱住马明个头，然后俾咗一个深情一吻，睇嚟对呢一段表演相当满意。胡鸿钧亦都喺贴文中道写：呢一日应该系佢嘅人生入边见过马生笑得最多、最开怀嘅一日。